เติ้ง เพิ่นยังใส่ตรงไว้ พยายาม อันนี้ เตะเอากะละมังใหญ่บ่ ตัวนี้เต้นออกเด้ ตัวใหญ่บ่ อุ้ย เสียง ฟังเสียง เดี๋ยว ปลาดุกบ่ลูก ค่อนี่แหละนี่ พูนนะ เอาหยังว่ามาใส่จังสิได้ นี่จ้า สวนยางในนาข้าว ที่พี่น้องเฮาถามมาว่าเพิ่นได้กรีดหรือยัง ของน้าบ้าน บ่ทันได้กรีดเด้อจ้า แต่ว่าก็งามอยู่ ลาวถมนาปลูกยางจ้ะ สูงคักพี่น้อง มายามโต่ง ใส่ไว้อยู่สวนเจ้าของจ้ะ ก็เลยถ่ายให้พี่น้องเฮาเบิ่งนำ สวนยางเพิ่น งามสมบูรณ์ดีอยู่ เจ้าของเพิ่นบ่มามื้อนี้ เติงคือเล่นน้ำดีแท้ เอาออกได้บ่ล่ะลูก ได้ข่าวว่าตรงนี้มีงูสองโต บ่เอาดอกปลา ย้าน